안녕. 오늘은 막 건강해질 것 같이 생긴 그 작물, 바로 도라지에 대해서 얘기해볼게. 알고 보면 도라지는 그냥 길가에 흔히 보이는 잡초가 아니야. 첫째, 기침이나 가래 제거에 짱이라는 거. 목이 칼칼하거나 가래 막혔을 때 도라지 먹으면 통통 튀어나오게 해주지. 뭐 마법은 아니고 단백질분의 효소 덕분이야. 둘째로 면역력 증진 효과까지. 도라지엔 사포닌이라는 영양소가 풍부해서 감기랑 싸울 때 든든한 조력제 역할을 해준대. 이건 진짜 면역력 쑥쑥, 바이러스 뿅뿅. 셋째는 소화를 도와주는 효과. 먹은 것들이 쉽게 내려가게 해주지. 이제 배부르다고 꼴깍꼴깍 소리내며 안 달고 살아도 돼. 마지막으로 피부 미용에도 짱이라는 점. 이건 먹는 것보다는 팩으로 얼굴에 바르면 된다니까. 직접 꿀피부 만들어보는 건 어때? 이 정도면 도라지가 별거 아닌 줄 알았던 너희들도 인정할 수밖에 없겠지? 다음번에 시장 가면 도라지 하나쯤은 꼭 챙겨보자고.